재채기만 해도 찔끔, 요실금 하지만 좋은 소식. 많은 분들이 나만 그런가? 생각하시지만 여성 3명 중 1명이 경험할 정도로 흔한 증상이에요. 출산, 폐경, 나이 등 다양한 이유로 골반저 근육이 약해지면서 생기죠. 하지만 좋은 소식, 운동, 생활습관 개선, 그리고 치료로 충분히 좋아질 수 있어요. 첫째, 케겔 운동. 아랫배와 항문 사이 골반저 근육을 조이는 운동이에요. 하루 3세트, 한 번에 10초씩 힘주고 풀기를 반복하세요. 앉아서 누워서 운전 중에도 가능해요. 둘째, 방광 훈련. 소변을 보고 싶은 충동이 들어도 바로 가지 않고 조금씩 참는 연습을 하세요. 배뇨 간격을 점점 늘려주면 조절력이 향상돼요. 셋째, 체중 관리. 과체중이면 복압이 높아져 요실금이 악화될 수 있어요. 가벼운 유산소 운동도 큰 도움이 됩니다. 넷째, 카페인과 탄산 줄이기. 커피, 탄산, 술은 방광을 자극해요. 줄이면 급료 증상도 완화돼요. 다섯째, 배뇨 일지 작성. 언제 얼마나 자주 소변을 보는지 기록해보면 패턴이 보이고 개선도 빨라집니다. 조금씩 실천하면 수술 없이도 훨씬 나아질 수 있어요. 요실금은 감추는 병이 아니라 치료하는 병입니다.